ఉజ్బెకిస్తాన్ లో గత ఏడాది 65 మంది పిల్లల మరణానికి కారణమైన కాఫ్ సిరప్లు తిరిగి ప్రారంభించడానికి మారియన్ బయోటిక్ సంస్థకి ఉత్తరప్రదేశ్ రాష్ట్రం మళ్లీ పర్మిషన్ ఇచ్చింది. ప్రపంచ ఆరోగ్య సంస్థ, ఇతర ఏజెన్సీలు గత సంవత్సరం నుంచి ఉజ్బెకిస్తాన్, గాంబియా, కామెరూన్లలో 141 మంది పిల్లల మరణాలకు కారణం కాఫ్ సిరప్ అని, వీటితో సంబంధం ఉన్న 3 ఇండియన్ ఫార్మాస్యూటికల్స్ ని బ్యాన్ చేశారు. కానీ ఇప్పుడు సంస్థ తయారు చేసే ఇతర మెడిసిన్ లో క్వాలిటీ లేనట్లు ఎలాంటి కేసు లేదని ఉత్తరప్రదేశ్ డ్రగ్ కంట్రోలర్ రద్దు చేసిన మారియన్ లైసెన్స్ ని తిరిగి పునరుద్ధరిస్తున్నట్లు పేర్కొన్నారు. సహజ న్యాయం దృష్ట్యా ఈ ఫార్మా కంపెనీ విన్నపాన్ని మన్నించి ఈ నిర్ణయం తీసుకున్నట్లు సిడిఎస్సిఓ వెల్లడించింది. కేవలం ప్రొఫైలిన్ గ్లైకాల్ ఉపయోగించి మెడిసిన్ తయారు చేయడానికి అనుమతి లేదని, మిగతా మెడిసిన్ తయారు చేయడానికి, సేల్ చేయడానికి పర్మిషన్ ఇస్తున్నట్లు తమ ఉత్తర్వుల్లో సిడిఎస్సిఓ పేర్కొంది. అక్టోబర్ 5న WHO హెచ్చరికను అనుసరించి 4 సిరప్లను గాంబియాలో మరణాలకు లింక్ చేస్తూ మైడెన్ ఫార్మా ఎగుమతి లైసెన్స్ సస్పెండ్ చేశారు. పిల్లల మరణాలకు భారతదేశంలో తయారు చేసిన కాఫ్ సిరప్లకు మధ్య WHO అకాల సంబంధాన్ని కలిగి ఉందని ఇండియా వెల్లడించింది. ఇప్పుడు కంపెనీ చేసిన విజ్ఞప్తి మేరకు రాష్ట్ర ఆరోగ్య శాఖ ఆగస్టు 11న ఫ్యాక్టరీని తిరిగి తెరిచేందుకు అనుమతిస్తూ నిర్ణయం తీసుకుందని డ్రగ్ కంట్రోలర్ శశిమోహన్ గుప్తా ఉత్తర్వుల్లో తెలిపారు. ఫార్మాస్యూటికల్స్, హెర్బల్ కాస్మెటిక్స్ ఉత్పత్తులలో డీల్ చేస్తున్నట్లు తన వెబ్సైట్ లో తెలిపిన మారియన్ గతంలో ఎలాంటి తప్పు చేయలేదని ఖండించింది. ఉజ్బెకిస్తాన్ ఆరోగ్య మంత్రిత్వ శాఖ మారియన్ అంబ్రోనాల్ DOK1 మ్యాక్స్ తయారు చేసిన 2 కాఫ్ సిరప్లలో డేంజరస్ క్వాంటిటీలో డైథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ ఉన్నాయని గుర్తించడంతో ఉత్తరప్రదేశ్ మారియన్ ఫ్యాక్టరీని మూసివేసింది. జనవరిలో భారత ప్రభుత్వం జరిపిన పరిశోధనలో 22 మారియన్ సిరప్ల నమూనాలు కల్తీవి, నకిలీవి అని తేలింది. మార్చిలో మారియన్స్ ఫ్యాక్టరీ నుంచి తీసిన ప్రొఫైలిన్ గ్లైకాల్ నమూనాలో ఈజీ ఉన్నట్లు పరీక్షల్లో తేలింది. ఉజ్బెకిస్తాన్ డ్రగ్ కంట్రోలర్ కూడా చెప్పారు. అదే నెలలో భారత ఫార్మాస్యూటికల్స్ పార్లమెంటు దృష్టికి తీసుకువచ్చింది. డిఈజీ, ఈజీ కాస్ట్ తక్కువగా ఉండటం వలన ప్రొఫైలిన్ గ్లైకాల్ కు ప్రత్యామ్నాయంగా దీనిని ఉపయోగించారని రాయిటర్స్ నివేదించింది. జూన్లో WHO ఇదే విషయాన్ని వెల్లడించింది. 2021లో ప్రొఫైలిన్ గ్లైకాల్ కాస్ట్ పెరగడంతో కొంతమంది డీలర్స్ తక్కువ కాస్ట్ లో ఉండే విషపూరిత ద్రవాలను లీగల్ ఫార్ములాతో మిక్స్ చేశారని వెల్లడించింది. తమకు తెలిసే జరిగిన ఈ తప్పిదాన్ని కప్పిపుచ్చుకోవడానికి మారియన్ సిరప్ల సంస్థ లంచంగా అధికారులకు $33,000 ఇచ్చారని ఉజ్బెక్ స్టేట్ ప్రాసిక్యూటర్లు ఆగస్టులో తాష్కెంట్ లోని కోర్టుకు తెలిపారు. ఉజ్బెకిస్తాన్ లో మరణించిన పిల్లలు తీసుకున్న కాఫ్ సిరప్ లో ఇథిలిన్ గ్లైకాల్ ఎక్కువ ఉపయోగించారని, ఇది హానికరమని, అసలు ఇది కాఫ్ సిరప్ లో ఉండకూడదని తెలిసింది. హర్యానాకు చెందిన మైడెన్ ఫార్మా తయారు చేసిన కాఫ్ సిరప్ లో డైథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ ఉన్నట్లు గుర్తించి అవి కూడా ఎక్కువ క్వాంటిటీలో ఉన్నట్లు గాంబియాలోని పార్లమెంటరీ ప్యానెల్ పేర్కొని వాటిని నిషేధించారు. అది జరిగిన కొన్నాళ్లకే ఉజ్బెకిస్తాన్ ఘటన మరోసారి నివ్వెరపోయేలా చేసింది. గాంబియాలో 63 మంది పిల్లలు లివర్ డిసీజ్ తో చనిపోయారు. దీనికి కారణం వారు వాడిన ఇండియా తయారు చేసిన కాఫ్ సిరప్లే. ఇంత ప్రమాదకరమైనప్పుడు, పిల్లల లివర్ పై ఎఫెక్ట్ అవుతున్నప్పుడు ఇలాంటి కంపెనీలకు మళ్లీ పర్మిషన్ ఎందుకు ఇచ్చారు? దీని వెనుక ఎవరున్నారు? ఏం జరిగి ఉంటుంది? ఇప్పుడు అందరిలో ఇవే ప్రశ్నలు తలెత్తుతున్నాయి. ఇది గాంబియాకు, ఉజ్బెకిస్తాన్కి జరిగి ఉండొచ్చు. భవిష్యత్తులో ఇండియాలో కూడా ఇలాంటి ఘటన జరిగితే అప్పుడు పూర్తి స్థాయి చర్యలు తీసుకుంటారా అని ఆందోళన చెందుతున్నారు ప్రజలు.